노인정에서 두 여인과 한 남자의 충격적인 반전 이야기가 곧 시작됩니다. 보시기 전 구독과 좋아요 눌러주시면 복 받으실 거예요. 저는 요즘 노인정의 웃음거리입니다. 사람들은 말하죠. 말순이 남자 하나 두고 영자랑 싸운다더라. 그 말이 제 귀에 들어올 때마다 얼굴이 화끈 달아올랐습니다. 그런데 사실이었으니까요. 기호 어르신이 먼저 제 이름을 불러줄 때 저는 아침부터 설레는 걸 숨길 수가 없습니다. 도시락 뚜껑을 열면 그분이 크게 웃곤 했습니다. 그 웃음은 오래 묵은 제 마음을 털어내는 것 같았죠. 제가 만든 반찬을 누군가 기다려준다는 사실 하나만으로도 하루를 버텨낼 힘이 생겼습니다. 하지만 그 씩씩함은 오후가 되면 흔들리곤 했습니다. 영자가 들어서는 순간부터였습니다. 그녀는 말이 매끄럽고 취향이 뚜렷하며 언제나 준비가 된 사람처럼 보였죠. 저는 괜히 제 도시락통이 작아 보이는 기분을 숨기느라 애썼습니다. 말순 씨, 오늘은 무슨 반찬이에요? 요즘 그 반찬 없으면 밥맛이 안 나잖소. 된장에 묻힌 나물 조금이에요. 입에 맞을지는 모르겠습니다. 이게 별거 아니라니. 세상에 별게 어디 있겠소. 점심이 끝나갈 무렵 영자가 말을 꺼냈습니다. 목소리는 부드러웠지만 말끝은 단단했습니다. 최 선생님, 오늘 음악회표 2장 구했어요. 오늘은 저랑 가시죠. 지난주에는 제가 먼저 산책을 약속드리지 않았나요? 허허, 내 몸이 둘이 아니라 고민이네. 사람들은 그 대화를 듣고 희죽거리며 눈빛을 주고받았습니다. 삼각관계라나요? 하지만 제 마음은 그렇게 간단하지 않았습니다. 저는 꼭지점에 선 게 아니라 가느다란 줄 위를 걷는 기분이었거든요. 늦은 오후 동네 어르신이 한마디를 툭 던졌습니다. 두 사람 은근히 닮았네? 저는 웃었고 영자도 웃었습니다. 농담은 오래 붙잡으면 농담이 아닌 게 되니까요. 하지만 집으로 돌아오는 길, 제 그림자가 둘로 갈라져 따라오는 걸 보며 마음이 묘하게 불편해졌습니다. 이름도 모르고 취향도 모르고 살아온 계절도 다른 사이. 그런데 왜 이렇게 마음이 복잡해지는 걸까요? 다음 날은 제가 먼저 일찍 나왔습니다. 도시락 반찬을 조금 더 정성껏 챙기고 손수건도 새로 들고 갔죠. 저한테 주어진 무기라고 해봤자 이런 것뿐이었습니다. 누군가를 향해 조심스럽게 내민 마음이 오해가 되지 않기를, 그저 한 끼의 온기가 되기를 바랐습니다. 오늘은 장기 한 판 두는 게 어때요, 말순 씨? 아니에요. 오늘은 탁구 먼저 하시기로 했잖아요. 금방 끝나고 장기 두셔도 되죠. 장기는 금방 끝나요. 장기 먼저 하시죠. 말을 하고 나서야 알았습니다. 제 말끝이 괜히 단단했죠. 영자는 그 변화를 놓치지 않았습니다. 그럼 이렇게 하죠. 오늘은 제가 먼저, 내일은 말순 씨. 그게 가장 공평하겠지. 합의가 났는데도 제 마음 한구석은 계속 토라졌습니다. 사소한데도 묘하게 걸렸습니다. 그때 다른 어르신이 농담처럼 말했습니다. 두 사람 젓가락 잡는 손도 똑같네. 모두가 웃었지만 제 웃음은 늦었습니다. 밤이 되자 쓸쓸함이 커졌습니다. 화분에 물을 주며 생각했습니다. 저는 왜 이런 사소한 것들을 세고 있을까요? 마음이 불안하면 사람은 샘쟁이가 되나 봅니다. 누가 먼저 약속을 꺼냈는지, 누가 몇 번 웃었는지, 결국 남는 건 부끄러움 뿐인데도 저는 오늘도 숫자를 세고 있었습니다. 시간이 지날수록 삼각형의 선은 더 날카로워졌습니다. 약속이 겹치면 미뤘고 시간이 어긋나면 억지로 맞췄습니다. 기호가 던지는 농담에도 대답이 느려졌습니다. 제가 달라지면 영자도 달라졌습니다. 마음이 말보다 먼저 움직이면 말은 자꾸 모서리를 갖게 되죠. 오늘은 산책 먼저 다녀오세요. 저는 주방 정리 좀 할게요. 굳이 그러실 필요 없죠. 같이 가요. 선생님 혼자 두면 어색하잖아요. 혼자 있어도 괜찮습니다. 다 큰 어른인데요. 그래서 더더욱 같이 가야죠. 혼자 있으면 생각 많아지잖아요. 짧은 말들이 부딪히며 파문을 만들었습니다. 기호는 그 파문을 애써 웃음으로 덮었죠. 하지만 그 부드러움은 오래가지 않았습니다. 마음이 먼저 상처를 내고 있었으니까요. 어느 날은 장난 같은 내기를 했습니다. 장기에서 이기면 산책 동행권을 갖는 규칙. 결과는 번갈아가며 이겼습니다.
공평해 보였지만 때로는 더 잔인했습니다. 공평함은 반반의 상처로 돌아오기도 하거든요. 그날 저녁 저는 오래된 사진함을 꺼냈습니다. 흐릿한 얼굴 하나가 마음을 붙잡았습니다. 잃어버린 이름, 잃어버린 계절, 사진을 덮었다가 다시 열었지만 답은 나오지 않았습니다. 내일 어떤 얼굴로 노인정 문을 열어야 할지 계산했지만 계산은 늘 틀렸습니다. 이야기는 결국 말 많은 자리에서 커집니다. 그날도 사람들은 삼각관계라는 농담을 꺼냈습니다. 저는 웃는 표정을 지었고 영자도 웃었습니다. 웃었지만 웃은 게 아니었습니다. 말순 씨, 오늘은 제가 먼저 모실게요. 지난번에 제가 양보했잖아요. 양보라니요? 서로 번갈아 했잖아요. 그래도 오늘은 제 차례죠. 그럼 내일은 제가 하겠습니다. 기억해 두세요. 짧은 대화가 공기를 무겁게 만들었습니다. 기호는 두 손을 내리며 천천히 말했습니다. 두 분 다 내게 소중합니다. 오늘은 음악회, 내일은 산책. 그 정도면 되지 않소. 좋습니다. 그렇게 하시죠. 그럼 그렇게 하죠. 합의는 났지만 균열은 남았습니다. 말의 뜻이 아니라 말의 온도가 문제였습니다. 어떤 날은 영자의 말이 제게 너무 따뜻하게 들려 제 몫을 빼앗아가는 것 같았습니다. 또 어떤 날은 제가 따뜻하게 말하면 영자의 표정이 굳었죠. 이유를 따져도 끝이 없었습니다. 늦은 밤 누군가 또 말했습니다. 둘이 닮았다니까. 모두가 웃었지만 저는 웃지 못했습니다. 웃음 뒤엔 침묵만 남았습니다. 침묵 속에서 오래된 기억이 떠올랐다가 이내 가라앉았습니다. 붙잡지 않았습니다. 붙잡으면 균형이 무너질까봐 두려웠습니다. 싸움은 대단하지 않았지만 자주 이어졌습니다. 피로가 쌓여 결국 우리는 모두 조용해졌습니다. 조용함은 때로 가장 큰 대화가 되죠. 이렇게까지 해야 합니까? 난 두 분과 있는 시간이 좋습니다. 그런데 서로에게 상처가 된다면 무슨 의미가 있겠소? 죄송합니다. 제가 너무 급했습니다. 저도요, 괜히 빈틈을 메우려다 더 어색해졌습니다. 우리는 서로의 피로를 인정했습니다. 그날 이후로 마음이 조금 가벼워졌습니다. 표정이 달라지고 말이 서툴러도 덜 불편했습니다. 어릴 적 집 앞에 큰 나무가 있었어요. 그 아래서 누군가와 자주 놀았는데 이름이 생각나지 않네요. 얼굴도 흐릿합니다. 그런데 가끔 어떤 사람을 보면 그때 기분이 돌아와요. 낯설지 않은 기분이요. 저도 그래요. 사진 속 낯익은 얼굴을 보면 설명은 안 되지만 마음이 흔들려요. 그 후 우리는 조금 다르게 굴었습니다. 서두르지 않았고 무심한 척도 덜했습니다. 기호는 여전히 우리를 챙겼고 우리는 번갈아 그의 옆에 섰습니다. 아주 사소한 순간들이 쌓여갔습니다. 같은 박자로 흥얼거린 노래, 같은 부분에서 웃은 이야기. 아직은 아니었지만 뭔가가 다가오고 있었습니다. 벚꽃이 활짝 핀 날 노인정 앞길은 분홍빛으로 물들었습니다. 우리는 약속하지 않았지만 같은 시간, 같은 장소에 모였습니다. 공기는 고요했지만 마음은 분명히 요동치고 있었습니다. 오늘 두 분께 고맙습니다. 혹시 내 탓에 마음 상한 날이 있었다면 미안합니다. 하지만 두 분 덕분에 요즘은 참 좋았습니다. 누군가를 생각하며 하루를 꾸린다는 게 이렇게 사람을 살게 하네요. 저도 고마웠습니다. 제가 급했던 건 뭔가를 놓치지 않으려는 마음 때문이었을 겁니다. 저도 마찬가지예요. 움켜쥐려 했던 건 빈자리를 채우려는 마음이었죠. 우리는 천천히 걸었습니다. 말이 없어도 어색하지 않았습니다. 발등 위로 벚꽃잎이 흩날렸습니다. 오래된 기억이 겹쳐오는 순간이었죠. 언니라는 말이 어울릴 때가 있습니다. 이상하지요? 이름도 모르는데. 저도 그 말을 자꾸 삼켰습니다. 혹시 틀리면 우리가 망가질까 봐요. 우리는 잠시 멈춰 서로를 바라봤습니다. 얼굴선이 겹치는 순간 오래전 기억이 동시에 떠올랐습니다. 이름을 말하지 않았지만 알 것 같았습니다. 이름이 없어도 확인되는 사이가 있다는 걸 처음 알았습니다. 어릴 적 꽃잎 잡기 내기 했던 거 기억나요? 세 장 잡으면 소원이 이루어진다고 했던 그 사람. 기억합니다. 그 말로 충분했습니다.
우리는 서로의 손을 잡았습니다. 삼각형으로 시작된 이야기는 원으로 닫혔습니다. 잃어버린 선을 다시 이은 원 안에 우리가 있었습니다. 기호는 한 발짝 떨어져 지켜봤습니다. 표정은 오래된 평온이었습니다. 내 몫이 있다면 두 분을 잇는 다리가 되는 일이었을 겁니다. 그걸로 충분합니다. 고맙습니다. 우리에게 시간을 주셨습니다. 저도 고맙습니다. 잃어버린 걸 오늘 찾았으니 내일은 다르게 걸을 수 있을 겁니다. 우리는 벚꽃 아래에서 약속했습니다. 이름 대신 손을 놓지 않겠다고요. 누군가를 차지하려는 마음은 사라지고 서로를 지켜주려는 마음이 조용히 자리 잡았습니다. 소문은 그날로 끝났습니다. 이야기는 그날부터 새로 시작됐습니다.